토론토의 타자 스프링어가 말루기에 나온 심판의 끔찍한 판정 2개 때문에 분노했는데요. 상황은 2사 말루, 토론토가 역전할 수 있는 절호의 기회였죠. 유리한 카운트에서 강하게 친 스프링어의 타구는 3루 라인을 타고 2루타 코스로 빠졌는데요. 그런데 3루심이 파울을 선언합니다. 느리게 보니 공이 베이스 위를 지나갈 때 라인을 넘지 않았기 때문에 명백한 페어 타구였죠. 스프링어는 파울 선언이 되자 머리를 감싸며 좌절하고 감독이 나와서 항의를 하려 했지만 라인콜은 비디오 판독 대상이 아니기 때문에 판정을 뒤집을 수는 없었죠. 그렇게 카운트는 2볼 2스트라이크가 됐고 공이 스트라이크 좀 밖으로 크게 빠졌지만 심판이 삼진으로 판정하며 이닝이 종료됩니다. 오심 2개가 한 타석에서 연달아 터지자 스프링어는 믿을 수 없다는 듯 배트를 내리치며 분노를 참지 못했는데요. 이후 심판들에게 관중들은 엄청난 야유를 쏟아냅니다.